నమస్కారం అండి. రోడ్డు మీద సిరి వ్యాపారం చేసుకునే వాళ్ళమండి. నాకు ఎప్పుడు నాకు బండి లేదు, ఏదో బల్ల మీద పెట్టి వ్యాపారం చేసుకుంటాను. ఏ అట్టుకోలేని అవన్నీ అమ్ముకుందామని బండి అడిగాను. కాదు అనుకున్నా బండి ఇచ్చారు. బతుకు తెరువు కోసం కంటి గారి దగ్గర బండికి పెట్టుకున్నాం. బండి ఇప్పించారండి. నెల్లూరు ఎమ్మెల్యే గారి కాడికి వచ్చానండి. నాకు బండి ఇచ్చారండి. సంటి గారు మంచి మనిషి పిలిచి నాకు వ్యాపారం చేసుకుని బండి ఇచ్చారు. సంటి గారిని, అయ్యా నాకు బండి లేదు, నా బతుకు తెరిచి చూపించాలంటే ఆయన వెంటనే మమ్మల్ని మనసులో తీసుకుని నాకు బండి కల్పించారు. ఆయన పేరు నా బిడ్డ తరమన నా జన్మకి ఎప్పుడు మర్చిపోను. ఆ బండి మీద నా ఊపిరున్న నాళ్ళు జీవిస్తాను. సంటి గారికి, లోకేష్ గారికి, చంద్రబాబు నాయుడుకి వందనం. చంద్రబాబు నాయుడు గారికి, లోకేష్ గారికి, ఎమ్మెల్యే గారికి నమస్కారం అండి. అంటే ఎమ్మెల్యే గారు మళ్ళీ రావాలండి. చాలా చాలా ధన్యవాదాలు. చంద్రబాబు నాయుడు గారికి, లోకేష్ గారికి, నెల్లూరు ఎమ్మెల్యే సంటి గారికి పాదాభివందనం చేసి నా బతుకు తెరికి బండి చూపించినందుకు నేను ఎంతో గర్వపడుతున్నాను. నా జన్మ రుణపడి ఉంటాను.